লেবাসর মাঝে রইছে নি? যে ভাইয়াইন খাড়া আছো বা অনো খাড়া থাকো। ইয়া সুন্দর লাগে, তুমরা অইলা two in one. মানে একের ভিতর দুই, বুঝছো নি কিতা? ওয়াজও হুনা অইযিবো, বিড়িও খাওয়া অইযিবো, মা চালাইয়া মা। কি চান্স পাইছো? উবাইছ রে ভাই, উবাই, একটু হরি হরি উবাইছ। করুণায় ধাক্কা লইব। বেজার অইন না জানো, কিছু দুঃখেও মাতরাম আর কিছু জানো, এক দোয়া আইছে আসলে। মুসলমানর লেবাসর মাঝে চিনবার কুদরত আছে নি মুসলমানর হুয়া? কউক্কা। আজকে হিন্দু ভাই যদি ধুতি পিন্দে তে মানষে চিনবো যে এটা হিন্দু। হিন্দু ভাইর গলাত যদি তার অউ কিতার গুটা দিয়া চেইন একটা থাকে তে বুঝা যায় যে বেটা হিন্দু মানুষ। হিন্দু মহিলারে যে বইনরে যদি দেখো তে তাই বেটির কপালো অউক আর আতর মাঝে বালা যে একটা, বুঝা যায় যে হিন্দু ভদ্র মহিলা। এখন হিন্দু কুনগু আর মুসলমান কুনগু আগলাইতায় কিলা? মুসলমানর হুয়ার গলাত চেইন, তার আতো বালা, তার কানো দুল। বুঝাইতো চার, আল্লাহ, মোর বড় শখ আছিল লেডিস অইতাম, তুমি মোরে জেন্টস বানাইলে। বুড়া, ই কুন রং ধরছত রে? লেবাস যেগু লাগাইছে, না মুসলমানর, না কাফিরর, কিতা হেউ জানে। বালা আফতা প্যান্ট আনছে লইয়া, ইগুর মাঝেদি ফাড়া এক তিনটা। আস্তা আত হামাইবো, সে পাইলে উন্দুরও হামাইবো। মাত্র দুই চাইর কথা কইমু, পারলে কতখান কামো লাগাই যান। ই জমিনো মুসলমানর সংখ্যা কম না বেশি? সারা পৃথিবীত মানুষ আছইন প্রায় 900 কোটির উপরে। মাতউক্কা। সারা দুনিয়াত মানুষ আছইন কয়শো কোটি? 900 কোটির উপরে। এর মাঝে মুসলমান আছইন প্রায় 200 কোটি। মাতউক্কা, মুসলমান আছইন? দুনিয়াত যদি দেশ থাকে 300টা, তে মুসলমানর দেশ আছে 57টা। সুবহানাল্লাহ নায়? তে দেশও কার বেশি? মাতউক্কা, আমরার দেশ বেশি না কম? দেশ আমরার বেশি, সংখ্যায় আমরার বেশি, সম্পদ কার বেশি? কউক্কা, মুসলমানর। এক সিলেটর মাটির নিচে যত সম্পদ আছে, এই দেশর 20 কোটি মানষে দিনে রাইতে যদি দেশর গ্যাস ব্যবহার করে, কসম, আল্লাহ সাক্ষী রাখিয়া কইতে পারি, ই সম্পদ 100 বছরেও শেষ অইতো না। এত সম্পদ আল্লায় সিলেটর মাটির নিচে। সারা পৃথিবীর মাঝে উন্নত দেশ কোনটা? জি না। সারা পৃথিবীর মাঝে উন্নত দেশ অইলো কাতার। আপনে খবর লইয়া দেখউক্কা। সারা দুনিয়ার মাঝে ধনী দেশ অইলো কাতার। দেশ কত বড়? বুলে অত বড় এক দেশ। এক সিলেট বিভাগর লাখান না, আরো ছোট। জিকাইন না কুনু ভাইর জানা থাকলে। কয়েকদিন আগে সৌদিয়ে ঠেলা মারছিলা, টের পাইলিছইন। তাইন দুধটা বন্ধ করিলিছলা, এ কয়, "তুমারে কইতাম না, টেকা আছে, মামু আছে যার, সবতা আছে তার।" তুর্কি তনে গরু, কিতা কিতি, তরি তরকারি বিমানে লইয়া আইছে। কয়, "মামু আছে, উড়িয়া আইবে, হেমনে।" অত বড় এক দেশ কাতার, দুনিয়ার ধনী। কাতার দেশ মুসলমানর না কাফিরর? মাতউক্কা। দুনিয়ার বিমানে তেল লইন কুন দেশ তনে? দুবাই তনে। দুনিয়ার যত বিমান আছে, বেশিরভাগ বিমানে তেল ফুয়েল লইন দুবাই তনে। দুবাই কার দেশ? মাতরা না। দুনিয়ার সবচেয়ে বেশি সোনা অয় কুন দেশো? সৌদিত। এক অহুদর পাহাড়র নিচে যত সোনা আছে, সারা দুনিয়া লেফা যাইবো। মাত বুঝছইন না? ই সম্পদও তো আল্লায় দিলে বেশিরভাগ আমরার। মাতরা না। এতটা বেশি, মানুষও বেশি, দেশও বেশি, সম্পদও আমরার বেশি। দুনিয়াত মুসলমানর জিল্লতি বেশি না কম? একটু দা মাতিলাউক্কা 10টা মিনিট জুরে জুরে। বেশি না কম? দুনিয়াত আমরার জিল্লতি কম না বেশি? দুনিয়াত মুসলমানে মাইর খাইরা না মাররা? হ্যাঁ? খাইরা। অউ মাহফিলো গতবার মনে কইছি গজল একটা। কুল জাহানের বাদশাহী করলো যে জাতি, জ্বালালো গুমরাহি আঁধারে জ্ঞানের বাতি। সারা দুনিয়ার বাদশাহী করলে মুসলমানে করছিল। সারা দুনিয়াত জ্ঞানর আলো পৌঁছাইলে মুসলমানে পৌঁছাইছে। মাতইন না? আজকে সেই মুসলমানর এই দিন কেনে? অউ একটা পয়েন্ট মনো রাখইন যান। আমি গুনাগারে তুকাইয়া যেখান পাইছি, মুসলমান অকল দুইটা জিনিস তনে হরি গেছে। একটা অইলো মুসলমানে তার মূল যে আদর্শ লালন করার কথা আছিল, যে নবীরে দেখিয়া সৃষ্টি জগতর মানুষ জান্নাতর পথ ধরার কথা, আজকে নবীর আদর্শ থইয়া বেঈমান বিজাতি অকলর আদর্শ মুসলমানে লগ ধরাইছে। জুরে কইতে অইবো, ঠিক নি না? ঠিক না? আজকে কথায় বার্তায়, লেবাসে পোশাকে, অনুষ্ঠান আদিয়ে প্রত্যেকটা বিষয়ে মুসলমানর ঘরো আজকে বেঈমান অকলর সংস্কৃতি আইছে। কাফির মুশরিকর সংস্কৃতি আমরা লালন করি। মুসলমানর পুয়ারে জিকা বুলে, "তোর নাম কিতা?" উঠিয়া কইবো, "পাপ্পু।" নাম কিতা? উঠিয়া কইবো, "সাগর।" নাম কিতা? "পিন্টু।" আসিও না বাবা, ইয়ানি এক বদনাম আমার, আমি আসাইলে খালি। না, আল্লাহ হাজির নাজির, কথা দিল তনে জিকাই কও চাইন। নবীজিয়ে ফরমাইলা, তুমরার বাচ্চাইন্তরে 7 দিনর কালো আকিকা করিও, আর ই বাচ্চারে একটা নাম দিও, যে নাম হুনলে বুঝা যায় বাচ্চাগু মুসলমানর বাচ্চা। অউ যেন পাপ্পু রাখছত রে ভাই, ইগু কিতার বাচ্চা বুঝতে? জানোয়ারর বাচ্চা বুঝতে না কুকুরর বাচ্চা বুঝতে? সাগর যে নাম রাখছত কিতা বুঝতে? তে নামর মাঝেও হারাইছে বেঈমান অকলর সংস্কৃতি। মাতউক্কা। মুসলমানর বাচ্চায় জানে না কুন সময় আউজুবিল্লাহ, কুন সময় নাউজুবিল্লাহ, কুন সময় বিসমিল্লাহ, কুন সময় তাওয়াক্কালতু আলাল্লাহ, কুন সময় আলহামদুলিল্লাহ, কুন সময় সুবহানাল্লাহ, ইকনাইনতা মুসলমানর পুয়ায় জানে না। হে ইতা পড়েও না, ইতা লগও ধরায় না। তারে মাতাইলে উঠিয়া কইবো, "Yes, no, very good, thank you, okay, fine, তোর চৌদ্দগুর কপাল।" ইকনাইন কইবো। হকনাইনতার লাগি না, আমার নবীয়ে যেখনাইন দিয়া গেছলা, অখনাইন আমার লাগি। কুনখান নাই? মাতউক্কা। আজকে মুসলমানর বাচ্চা ইতা কথায় কথায় যেখনাইন কওয়ার কথা, ইখনাইন না কইয়া কয় বিধর্মী অখনাইন তো। মাতইন না কেনে বা চাও? তাইলে মুসলমানে নবীর আদর্শত রইছে না ছাড়ি দিছে? মাতউক্কা। লেবাসর মাঝে রইছে নি? যে ভাইয়াইন খাড়া আছো বা অনো খাড়া থাকো। ইয়া সুন্দর লাগে, তুমরা অইলা two in one. মানে একের ভিতর দুই, বুঝছো নি কিতা? ওয়াজও হুনা অইযিবো, বিড়িও খাওয়া অইযিবো। মা, চালাইয়া মা। কি চান্স পাইছো? উবাইছ রে ভাই, উবাই। একটু হরি হরি উবাইছ। করুণায় ধাক্কা লইব। বেজার অইন না জানো, কিছু দুঃখেও মাতরাম আর কিছু জানো, এক দোয়া আইছে আসলে। মুসলমানর লেবাসর মাঝে চিনবার কুদরত আছে নি মুসলমানর পুয়া? কউক্কা। আজকে হিন্দু ভাইয়ে যদি ধুতি পিন্দে তে মানষে চিনবো যে বেটা এক হিন্দু মানুষ। মাতইন না কেনে বাবা? হিন্দু ভাইর গলাত যদি তার অউ কিতার গুটা দিয়া চেইন একছা থাকে তে বুঝা যায় যে বেটা হিন্দু মানুষ। হিন্দু মহিলারে যে বইনরে যদি দেখো তে তাই বেটির কপালো আর আতর মাঝে বালা যেকছা ইকছা বুঝা যায় যে হিন্দু ভদ্র মহিলা। এখন হিন্দু কুনগু আর মুসলমান কুনগু আগলাইতায় কিলা? মুসলমানর পুয়ার গলাত চেইন, তার আতো বালা, তার কানো দুল। বুঝাইতে চার, আল্লাহ, মোর বড় শখ আছিল লেডিস অইতাম, তুমি মোরে জেন্ডুস বানাইলে। ও কপাল পুড়া, ই কুন রং ধরছত রে? লেবাস যেগু লাগাইছে, না মুসলমানর, না কাফিরর, কিতা হেউ জানে। বালা আফতা প্যান্ট আনছে লইয়া, ইগুর মাঝেদি ফাড়া এক তিনটা। আস্তা আত হামাইবো, সে পাইলে উন্দুরও হামাইবো। হক কথাখান কউক্কা, লেবাসর মাঝে মুসলমানির অর্থ। আমি ঘড়ি বাছাইয়ার, আমার ভাই আওয়া লাগতো নায়, আমার ঘড়ি আতো আছে। বাট্টি করি আমার লগে মাততে অইবো জোরাতা। আনুষ্ঠানিকতাত মুসলমানি রইছে নি? মাততা নায়? নাই। বলে, মুসলমানর অনুষ্ঠান কিতা? বলে, মুসলমানর ঘরো বিয়া শাদি অইলে বালা করি ঢুল তবলা বাজাইতায়। যদি গান নিজে গাইতে না পারো, তে বাজার তনে বড় স্পিকার আনিয়া এমন হুনানি হুনাইতায়, সারা শেওতর পাড়ায় বুঝতা, না সুকু মুদাইর ফুয়ার বিয়া অরাইছে। মাতইন না? আল্লার দোয়াই দিয়া কইয়ার আসিও না, কথা নাই, পারলে এক জোড়া দিলর কান্দি হুনো। আজকে মুসলমানর ফুয়ার অনুষ্ঠান নাই, বুঝা যায় সবতা হায়ার করিয়া আনছে। এমনে বেমার আইছে নি আর এমনে গজব আননি, আমরার খাইছলতে আননি।